ป๊าดโธ่ ธิดาลาวไปงานอีหยัง คือได้หมากม่วงใหญ่ส่ำใบหน้า เอฟซีแฟนคลับย่างเดินเข้ามาหา บอกว่าติดตามทางไลฟ์สดว่าซั่นเด้ สบายดีเอฟซีแฟนคลับทุกท่าน โดยเฉพาะพ่อๆ แม่ๆ พี่น้องชาวลาวชาวไทย ผู้ที่คองคอยตั้งใจรอท่าการเคลื่อนไหวของน้องน้อยธิดาลาว ลูกสาวของคนทั้งสองแผ่นดินนั่นเอง มาพบมาพ้อกันคลิปนี้ท่านผู้ชมเอ้ย มื้อวานนี่พ่อภูแม่เพิ่งพาธิดาลาวไปเที่ยวแบบสนุกสนานเต็มสปีด บ่กักบ่เกิก ลูกอยากเฮ็ดหยัง ลูกอยากไปไส ลูกอยาก คือจัดหนักจัดเต็มเลย มื้อวานนี่ต้องยอมรับท่านผู้ชมเนาะ แล้วก็บ่คิดบ่ฝันว่ามื้อนี้จะมีแนวตื่นเต้นมาให้น้องสาวธิดาลาวได้ไปลุ้นระทึกกันอีกตื่มเนาะ ตื่นเช้ามาน่ะ ทั้งคณะบ้านศรีวิไลก็ได้แต่งตนแต่งโตได้ แต่งตนแต่งโต พากันเดินทางไปที่วัดแห่งหนึ่งท่านผู้ชม เดินทางไปที่วัดแห่งหนึ่ง แต่ว่าข้อยก็บ่ทราบเขาเจ้าไปเฮ็ดกิจกรรมบูชงบูชาอีหยังจักอย่างนี่แหละท่านผู้ชม อยู่วัดแห่งหนึ่งอะนะ น่าจะเป็นการบูชงบูชาเจ้าอาวาสตั้งแต่อดีตจนถึงปัจจุบันนั่นนะท่านผู้ชมเอ้ย น้องธิดาลาวก็ได้มีโอกาสบางช่วงบางวรรคบางตอน ก็ได้มีโอกาสรำถวายเสียงท่านผู้ชม โดยเพลงอันน่ะ อิหยังก็ ส่งอาลัยให้กับแม่พระพันปีหลวงอะนะเนาะ ซึ่งหลายคนเห็นก็พากันนั่งน้ำตาซึมตำวาดเด้ ทุกคนพากันว่ามาถวายเครื่องถวายของ ธิดาลาวก็ฮ้องรำเพลงนั้นออกมา หลายคนก็จกโทรศัพท์มือถือมาถ่ายเซาะแซะเซาะแซะท่านผู้ชมเอ้ย แล้วก็มีบรรยากาศตัวหนึ่งท่านผู้ชมอยากให้ทุกคนได้เห็นนะ เป็นบรรยากาศที่น้องธิดาลาวกำลังนั่งกินข้าว กำลังนั่งกินข้าว ทั้งหลวงลุงเพิ่นก็พาเอฟซีแฟนคลับใส่เต็มยศมาเลย น่าจะเป็นข้าราชการท่านผู้ชม บอกว่าเป็นเอฟซีธิดาลาวได้ ธิดาลาวมาเบิ่งหน้าเบิ่งตากันไหม ธิดาลาวได้ยินน่ะ เอฟซีก็ยกมือสบายดี ทั้งๆ ที่เพิ่นเป็นคนอายุแก่กว่า ธิดาลาวก็ลุกขึ้นด้วยความเคารพได้ คันนั่งสบายดีมันก็บ่คือ บ่มีผู้ใดบอก ธิดาลาวลุกขึ้นเลย ย่อมือนบสบายดี ทั้งหลวงลุงเพิ่นบอกว่าอันนี้คือเอฟซีแฟนคลับทางไลฟ์สดเด้อ เพิ่นเบิ่งไลฟ์สดตลอดเกือบทุกคืนเลยว่าซั่นเด้ ทักทายกันสั้นๆ ธิดาลาวก็ทั้งยิ้มทั้งกินข้าวไปเลยนะทุกคน เอฟซีแฟนคลับ โอ้โหย และหลังจากนั้นพวกเจ้าฮู้บ่ วิดจากงานแล้ว น่าจะแล้วสำเร็จเสร็จสิ้นพิธีแล้วกะกินข้าวกินน้ำเรียบร้อยแล้ว ไปโผล่อีกมุมหนึ่งท่านผู้ชม โอ้ย ทั้งหลวงพ่อหลวงพี่หยังกะว่าไป เอาหมากม่วงที่ปลูกเองอยู่ในวัดที่มันเกิดขึ้นอยู่ในวัดนะท่านผู้ชม เวลาบ่ว่าวัดทั้งฝั่งลาวฝั่งไทยนี่ เขาเจ้าก็สิมีบ่อปูบ่อปลา มีหมากไม้หมากตอก เวลาที่มันเป็นฮอดฤดูกาลมา ก็จะเอามอบให้ญาติโยมเนาะ ปิดให้ญาติโยม เอาให้ไปกินอยู่บ้านอยู่ซอง ตื่นเช้ามาเขาเจ้ามาทำบุญ แล้วก็ปิดหมากม่วงหมากไม้หมากตอกให้ญาติโยมได้ไปกินนำ ซึ่งเขาเจ้าก็มอบให้ธิดาลาว เอื้อยไอกับธิดาลาวจับเอาหมากม่วงนะ ป๊าด แต่ละหน่วยนี่ส่ำ บ่แม่นส่ำแหละ ส่ำหน้าข้อยนี่ใบหนึ่งเลยนะ มันใหญ่กว่าหน้าธิดาลาวเลย ทุกคนเกิดมาบ่เคยเห็นหมากม่วงใหญ่ปานนี้จักเทื่อ ย่านทุกคนบ่เชื่อให้ไปเบิ่งคลิปนี้สาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมเลย นี่ แฟนคลับ โอ้ สวัสดีครับ เสมา เสมา โอ้ สวัสดีครับ สวัสดีครับ แฟนคลับในไลฟ์สดนั่นนี่ โอ้ โอ้ อะไร ช้อน โอ้ย ไม่ ที่ถูมันตก เออ ไม่เป็นไร ไม่เป็นไร ก็นี่ไงขี้ปูหนูอ่ะ หนูจะไปเอาอะไร ธิดา เขามีถุงไม้แจกให้ห่อ ไม่ห่อครับ ไม่เอา ไม่เอา อ้าว เอาไปให้คนขับรถ นี่ไงครับ คนขับรถนั่งอยู่นี่ คนขับรถก็เอาไปให้ที่รัก เดี๋ยวไป เดี๋ยวไป เอา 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 เอาไปฝากคน เอา เอา สั่น เป็นให้ฝากกับฝาก เอา กิน สั่นฮะ กินนะลูกเด้อ อย่ากินข้ามใหญ่หลาย อร่อยมาก ปวดแลบลิ้นรวบรวบเมื่อกี้ เรารีบกินรีบหมด รีบทิ้ง รีบนั่ง กินไม่ได้ก็อยู่ได้นะ เราไม่มีที่นั่งเลยนะ เบาหวานขึ้นนะ อันนี้มีขั้นเดียว เออ งาช้างแดง ป๊าด เดี๋ยวลูกนี่ บักม่วง อย่าดึง ป๊าด อย่าว่าบักม่วงกับบักฮุ่งก็ยังบ่ใหญ่ซ้ำ นี่ นี่ ดูนี่ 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 มันแม่นบ่ บักม่วง ของปลอม มันของปลอม ของปลอม ของปลอม ของปลอมหรือของแท้ ของจริง ของจริง ของปลอม ของแท้หรือของจริง อุ้ย สุกแล้ว กินได้เลยนี่ แค่นี้ป่ะ เออ ของแท้หรือของจริง ไม่หาแท้หรอก ปากปลอม เดี๋ยวบอกปาดตัว เขาสิว่าเขาเป็นคนบ้านนอก ต้องทำไง ไม่ใช่ ปัส ดูปัส โอ้โห ปื๊ด ยกขึ้น ยกขึ้นไหม เสียบตัวนี้ลูก มาทางคนเสียบตัวนี้ เสียบหน้าเรา อ่ะ น้องไอ้ด้วย เอาน้อง เอ้ย เอายกใส่หน้าดูจ้อย เอาเฮี้ยงกันกับหน้า เฮี้ยงกันกับหน้า เดี๋ยวก่อน เดี๋ยวก่อน เอามันบ่เห็นหน้าตัวเนาะ อ่ะ เดี๋ยว มะม่วงหรือบักหุ่ง มา เดินมานี่ ขยับมานี่ลูก ขยับมา โอ๊ย มะม่วงหรือมะละกอ เดินมา เดินมาตรงนี้ เดี๋ยวให้หลวงตายืนตรงนั้น เอาไป นั่งคุกเข่าลงลูก คุกเข่าลงพวกหนูอะ โอ้โห เห็นหรือยังทุกคน เชื่อหรือยัง โอ้โห บักม่วงอีหยังวะ บ้านเฮานี่เอิ้นบักม่วงโลบ่ อยู่ทางฝั่งลาว หน่วยใดหน่วยใหญ่ๆ ส่ำโลนี่ เขาก็สิเอิ้นบักม่วงโล บักม่วงโลให้เบิดแหละท่านผู้ชมเอ้ยเนาะ อันนี้ข้อยก็บ่แน่ใจคือกันเด้อ แต่ว่าก็มันเป็นเรื่องใหม่ คันบ่ได้มาติดตามครอบครัวศรีวิไล คันบ่ได้มาติดตามน้องธิดาลาว ก็คือสิบ่เห็นสิ่งที่อยู่ฝั่งลาวบ่ค่อยมีดอกท่านผู้ชม แต่ก็อาจจะมีอยู่บางพื้นที่ แต่หม่องบริเวณข้อยอยู่นี่มันบ่มีเด้อ บักม่วงใหญ่ขนาดนี้นะ อยู่บ้านข้อยก็มีหน่วยใหญ่ แต่ก็บ่ใหญ่ส่ำนั้น ส่ำนี่แหละ ความยาวก็สิคืบเดียว แต่ว่าของน้องธิดาลาวนี่ใหญ่อีหลีเด้อ ใหญ่ส่ำหน้าใบหนึ่งเลยนะท่านผู้ชมเอ้ย โอ้โหเนาะ แล้วหลังจากนั้นก็สำเร็จเสร็จสิ้น แล้วเดินทางไปไสเนาะ เห็นธิดาลาวนอนอยู่ในรถ อ้าปากตะงาบ อ้าปากตะงาบตะงาบอยู่ท่านผู้ชม อันนี้คือมันเหมือนกับน้ำทิพย์ชโลมจิตใจ มื้อใดบ่เห็นการเคลื่อนไหวของครอบครัวศรีวิไล บ่เห็นการเคลื่อนไหวของน้องธิดาลาว FC แฟนคลับ บ่ว่าทั้งฝั่งลาวฝั่งไทย เคาะโทรศัพท์มือถืออยู่หั่นแหละ เคาะไป จักมีข่าวใหม่ บ่มีข่าวใหม่ก็เบิ่งข่าวเก่าไป ความฮักความแพง เพราะว่ามันได้ติดแล้วเด้ท่านผู้ชม ก็ได้แต่หวังว่าจะลงคลิปให้มันไวกว่านี้ จะสร้างสรรค์ผลงานให้มันไวกว่านี้ เพราะว่า FC แฟนคลับเขารอท่าบ่ไหวแล้วเด้อ เจ๊ลอยกับพ่อภูศรีวิไล เอ้า สำหรับคลิปนี้เอามาฝากเอามาต้อนกันช่วงค่อยค่ำยามแลง ผู้ใดเห็นแล้ว ผู้ใดได้เบิ่งแล้ว พวกเจ้ามีความรู้สึกแนวใด ต่อการเคลื่อนไหวครั้งนี้ ก็สามารถคอมเมนต์มาได้ทางใต้คอมเมนต์ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี